먹지 말라니까 딸콩 너 왜 내 밥 먹어? 먹지 말라니까 딸콩 먹자 이거 김치 꺼내고 맛있어? 맛있니? 맛있어? 아이고 참말로 먹자 이 녀석 밥 먹는 거 봐. 잘 먹는다. 잘 먹어. 맛있어. 얘 아주 신났네. 응. 신났어. 딸콩 맛있니? 맛있니? 응? 넌 밥 많이 먹으면 안 돼. 넌 밥 많이 먹으면 안 돼. 이제 그만 먹어. 가. 이제 그만 먹어. 어허 어허 돼! 돼! 너 왜 내 밥 먹어? 너 왜 내 밥 먹어? 너무 예쁘다. 너무 예쁘다. 자, 많이 먹어. 많이 먹어라. 많이 먹어라. 많이 먹어라. 많이 먹어. 고맙먹어 이제 고맙먹어